الله أكبر، الله. މިއީ އެތައް ބައިވަރު ކުލައެއްގެ ތެރެއިން ފާހަގަކޮށްލެވޭ ދެތިން ކުލައެއްގެ ވާހަކައެއް ނޫން. މިއީ އެ ދެތިން ކުލަ ލިޔެކިޔުމުގަ ލިޔަން ބޭނުންކުރާ ހައެއްކަ ފިލީގެ ވާހަކައެއް ވެސް ނޫން. މިއީ ދެތިން ކުލަޔަކުން ރަމްޒުކޮށްދޭ ދެތިން ރަމްޒެއްގެ ވާހަކައެއް ވެސް ނުމެ ނޫމެ. މިއީ ވާރުތަވަމުން އެނބުރެމުން އަޅުގަނޑުމެންނާ ހަމަޔަށް އައި ތޯތޯ ވާހަކަތަކެއްގެ ވާހަކައެއް ވެސް ނޫން. މިއީ އެ ކުލަތަކެއްގެ މައްޗަށް ދިވެހިން މިއަދުވެސް އެއްބައިވަންތަވެ އެކުވެރިވާ ހަގީގަތުގެ ވާހަކަ. މިއީ ދިވެހިންގެ ފަޚުރުވެރި ތާރީޚާ މުއްސަނދި ސަގާފަތް ރަމްޒުކޮށްދޭ ހަގީގީ ރަމްޒުގެ ވާހަކަ. މިއީ ޒަމާނުއްސުރެ މިއަދާ ހަމަޔަށް ދިވެހިން ދޫނުކޮށް ހިފަހައްޓާ އެމީހުންގެ އަގީދާގެ ރަމްޒުގެ ވާހަކަ. މިއީ މި ވެއްޓާ މާހައުލާ މި ރީތިކަމުގެ ވާހަކަ. މިއީ މި ޤައުމަށްޓަކާ، މި ވަޠަނަށްޓަކާ ގުރުބާންވެދިޔަ އެތައް ބަޠަލުންގެ އަގުހުރި ގުރުބާނީގެ ރަމްޒުގެ ވާހަކަ. މިއީ މި ވެއްޓާ މާހައުލާ މި ރީތިކަމުގެ ވާހަކަ. މިއީ މި ޤައުމަށްޓަކާ، މި ވަޠަނަށްޓަކާ ގުރުބާންވެދިޔަ އެތައް ބަޠަލުންގެ އަގުހުރި ގުރުބާނީގެ ރަމްޒުގެ ވާހަކަ. މިއީ މިފަދަ ޤައުމީ ދުވަހެއްގަ ދައްކަން މިއަށްވުރެ މުހިއްމު އެހެން ވާހަކައެއް ނެތް އަގުހުރި ވާހަކަ. މިއީ ތާ އަބަދު އަޅުގަނޑުމެންގެ ހަނދާނުގަ ބަހައްޓަންޖެހޭ، ހިތްތަކުގަ ބިންވަޅު ނަގަންޖެހޭ، ދިވެހި ޤައުމިއްޔަތާ އެންމެ ގުޅުންހުރި ވާހަކަ. މިއީ މި މާހައުލުގެ ފެހިކަމާ ގުދުރަތީ ރީތިކަން ދައްކުވައިދޭ ފެހިކުލައިގެ ވާހަކަ. މިއީ ސާފުތާހިރުކަމާ ދިވެހީންގެ އަމާންކަން ދައްކުވައިދޭ ފެހިކުލައިގެ ވާހަކަ. މިއީ ދިވެހީންގެ ކެއިންބުއިމާ ކާބަފައިންގެ ވައްޓަފާޅި ދައްކުވައިދިން ފެހިކުލައިގެ ވާހަކަ. މިއީ ދިވެހީންގެ މަސައްކަތްތެރިކަމާ ދިވެހީންގެ މެދުގައި ހިތްހަމަޖެހުން ދައްކުވައިދޭ ފެހިކުލައިގެ ވާހަކަ. މިއީ ބޮޑުތަކުރުފާނުގެ މަތިވެރި ޖިހާދު ރަމްޒުކޮށްދިން ރަތްކުލައިގެ ވާހަކަ. މިއީ ޕޯޗުގީޒުންނާ ދެކޮޅަށް ދިވެހިން ކުރި މަތިވެރި ހަނގުރާމަ ރަމްޒުކޮށްދޭ ރަތްކުލައިގެ ވާހަކަ. މިއީ ދޮންބަންޑާރައިންގެ ޖިހާދު ރަމްޒުކޮށްދިން ރަތްކުލައިގެ ވާހަކަ. މިއީ އަލިރަސްގެފާނުގެ ހަށިކޮޅުން މި ބިމަށް އޮހޮރިގެންދިޔަ ލޭފޮދު ރަމްޒުކޮށްދިން ރަތްކުލައިގެ ވާހަކަ. މިއީ ޝަހީދު ހުސެން އާދަމް ފަދަ ޤައުމަށް ގުރުބާންވި އެތައް ބަޠަލުންގެ ހަނދާން އާކޮށްދޭ ރަތްކުލައިގެ ވާހަކަ. މިއީ މީގެ އެތައް ސަތޭކަ އަހަރެއް ކުރިން މި ބިމުގަ ދިއްލުނު އިސްލާމީ ދަންމަރު ރަމްޒުކޮށްދޭ ހުދުކުލައިގެ ވާހަކަ. މިއީ ދިވެހިން އެއް ވާފަށަކުން ބަނދެވި ގުޅި ލާމެހިގެން ތިބި އިސްލާމް ދީން ރަމްޒުކޮށްދޭ ހުދުކުލައިގެ ވާހަކަ. މިއީ ކޮންމެ ދިވެއްސަކުމެ އެ ދީނަކަށް ފަޚުރުވެރިވާ އިސްލާމް ދީން ރަމްޒުކޮށްދޭ ހުދުކުލައިގެ ވާހަކަ. މިއީ ތަފާތުކުރުންތަކާ ބައިބައިވުން ނައްތާލި އިސްލާމީ ދަންމަރު ރަމްޒުކޮށްދޭ ހުދުކުލައިގެ ވާހަކަ. މިއީ އެތައް ދިވެހިންނެއް އެތައް ބަޠަލުންނެއް އެ މައްޗަށް ފިދާވެ ގުރުބާންވެދިޔަ އިސްލާމް ދީން ރަމްޒުކޮށްދޭ ހުދުކުލައިގެ ވާހަކަ. ޤަބޫލު ކުރައްވާ. މިއީ ފެއްސާ ރަތާ ހުދުގެ ވާހަކަ. މި ތިން ކުލަ ގުޅި އެކުވުމުން އުފެދެނީ ދިވެހި ދިދަ. މި ތިން ކުލަ އެއީ ދިވެހި ދަރީންގެ މިނިވަންކަމުގެ ރަމްޒު. މި ތިން ކުލަ ގުޅި އެކުވުމުން އުފެދުނީ ދިވެހި ދިދަ. މީ ހަމައެކަނި ތިން ކުލައެއްގެ ވާހަކައެއް ނޫން. މީ އެ ދެތިން ކުލަ ލިޔެކިޔުމުގަ ބޭނުންކުރާ ހައެއްކަ ފިލީގެ ވާހަކަ އެކަންޏެއްވެސް ނޫން. މީ ދިވެހީންގެ ފަޚުރުވެރި ދިދައިގެ ވާހަކަ. އެ ދިދައިން ރަމްޒުކޮށްދޭ ރަމްޒުތަކުގެ ވާހަކަ. މިއީ ތުއްތު ކުއްޖާއިން ފެށިގެން ގޮސް އެންމެ ބޮޑު މީހާޔާ ހަމަޔަށްވެސް ކޮންމެ ދިވެއްސަކު އެންމެ ފަސޭހައިން ކިޔާނެ ވާހަކަ. މި ލޮބުވެތި ޤައުމު ދެމިއޮތްހާ ހިނދަކު ދިވެހިން ހަނދާން ނައްތާ ނުލާނެ ވާހަކަ. މިއީ ޚިޔާލު ތަފާތުކުރުންތަކުގެ ތެރެއިން ވެސް ތަފާތު ނުވާނެ ޚިޔާލުގެ ވާހަކަ. މިއީ ދެބަސްވުންތަކުގެ ތެރެއިން ވެސް ދެބަސް ނުވެވޭނެ ވާހަކަ. މިއީ ފެއްސާ ރަތާ ހުދުގެ ވާހަކަ. ދިވެހިން އެއްބައިވަންތަކުރީ، ދިވެހިން އެކުވެރިކުރީ މި ވާހަކަ ނޫންތޯ؟ ދިވެހިންގެ ހިތުގަ ޤައުމީ ލޯބި އުފަންކުރުވީ މި ވާހަކަ ނޫންތޯ؟ ޤައުމަށްޓަކާ، ދީނަށްޓަކާ ޤުރުބާންވުމުގެ ޖޯޝު ދިވެހިންގެ ލޭގަ އުފަންކުރުވީ މި ވާހަކައެއް ނޫންތޯ؟ މީ ޤައުމުގެ ހަގީގީ ތަސްވީރު ނޫންތޯ؟ މީ ދިވެހިންގެ ހަގީގީ ސިފަ ދައްކުވައިދިން ވާހަކަ ނޫންތޯ؟ ތުއްތު ކުދިންގެ ހިތުގަ ޤައުމީ ލޯބި އުފަންކުރުވަނީ މި ވާހަކައިގެ ބާރުގަ ނޫންތޯ؟ ވީއިރު ދައްކަން މިއަށްވުރެ މުހިއްމު ވާހަކައެއް އެބައޮތްތޯ؟ ފަހުން ފެނުނު އެތައް ކުލަތަކެއްގެ ވާހަކަތަކަށްވުރެ މުހިއްމީ މި ތިން ކުލައިގެ ވާހަކަ ނޫންތޯ؟ އެހެން ކުލަތަކުން އުފެއްދީ ބައިބައިކުރުން ނޫންތޯ؟ އެކުވެރިކަން އުފެއްދީ މި ތިން ކުލައިން ނޫންތޯ؟ ކަންއޮތީ މިހެން ކަމުގަ ވާނަމަ، މިއަދުވެސް ދައްކަންވީ ފެއްސާ، ރަތާ، ހުދުގެ ވާހަކަ ނޫންތޯ؟